오늘은 S 그리고 T의 발음을 공부하겠습니다. 먼저 무성음 S입니다. 이 발음은 의외로 한국어에 비슷한 자음을 찾기 힘들어요. 가장 비슷한 소리는 의성어 쓱, 쓱 이 소리인데요. 뭔가 바닥을 밀면서 지나가는 느낌으로 쓱 이렇게 한번 해보세요. 이때 혀의 위치는 쭉 펴서 윗니 뒤에 가깝게 대어야 해요. 윗니와 혀의 사이로 바람이 나가면서 소리를 만들어내는 거랍니다. 아참, 이 소리는 우리나라 시옷보다는 쌍시옷 스에 가깝게 들려요. 한 가지만 더. 이 유성음 소리 S에다가 소리를 실어주면 Z 소리가 된답니다. 한번 따라해 볼까요? Z, Z, Z 발음은 다음 시간에 좀 더 자세히 살펴볼게요. 먼저 바다라는 뜻의 C를 발음해 볼까요? 흔히 이 단어를 한국어로 발음하듯 C라고 발음하시거든요. 이때 혓바닥만 길게 빼서 윗니에 가깝게 옮겨와 주세요. 그러면 발음이 좀 더 S에 가깝게 바뀐답니다. 한번 해볼까요? C, C. 단어 몇 개만 더 연습해보죠. sad, seat, suit. 다른 자음과 함께 붙어있는 S 한번 발음해볼까요? snake, sky, steak, special. 혹시 제가 sky, steak, special 이거 발음할 때 그 다음 소리를 된 소리로 발음한 거 눈치채셨나요? 무성음과 무성음이 만나면 그 다음 무성음이 된 소리로 변한답니다. 이게 무슨 소리냐고요? 원래 sky는 I 이렇게 발음하셔야 된답니다. 첫 소리, 둘째 소리 둘 다 무성음이니까요. 그런데 이렇게 발음하면 너무 힘들어요. 그래서 이어서 발음하다 보니까 뒷소리가 자연스럽게 변해 우리말의 된 소리가 되는 거죠. 원어민들은 한국말의 된 소리를 잘 발음하지 못하는데요. 실제로는 이렇게 그들의 발음에도 된 소리가 존재한답니다. 잘 이해가 안 되신다면 원리는 무시하셔도 좋아요. S 뒤에 나오는 K, T, P 이 소리를 끄, 뜨, 뿌 이렇게 된 소리로 발음하시면 돼요. 그들이 자연스럽게 하는 것처럼요. 그럼 S 이 소리가 맨 뒤에 나오는 경우는 어떻게 될까요? 무성음이라서 받침 없이 단독을 발음된답니다. kiss, pass 이 단어들처럼요. 여러 번 말씀드렸는데요. 맨 뒤에 나오는 무성음은 받침 넣어서 발음하시면 이상해요. 키스, 패스 이게 아니고 kiss, pass 이렇게 발음하세요. 이번에는 T 소리를 한번 연습해 볼까요? 조금 전에 말씀드렸듯이 T 소리도 무성음이에요. 짝꿍인 D 이 소리는 유성음이죠. 이 발음을 할 때 혀의 위치는 D와 동일해요. 혀의 팁, 끝부분이죠. 이 부분을 윗니 바로 뒤에 대고 발음하는 건데요. 이때 바람만 나오는 거지 실제로 음성을 내서 발음을 하진 않아요. 동일한 혀의 위치에서 음성을 내면 D의 발음이 되는 거죠. 맨 앞에 나오는 T 소리는 모음과 만나서 유성음화 되기 때문에 발음하기 전혀 어렵지 않아요. 혀의 위치만 잘 기억해 주세요. 아래 단어들 발음해 볼게요. task, to, table, tear, top. S와 마찬가지로 마지막에 나오는 T 소리는 받침 넣으면 안 되는 거 기억하시죠? 아래 단어를 발음하실 때 part, cart, alt, cat 이렇게 발음하지 마세요. 한번 따라서 발음해 볼게요. part, cart, art, cat 어렵지 않아요. 그런데 이 T는요 다른 소리들과 만나면 변함상하게 변한답니다. 이 부분은
제가 알파벳 소리가 끝나면 한번 정리해 드릴게요. 블로그에도 강의 노트 정리하고 있으니까 본 강의 하단을 참조해 주세요. 오늘 강의 도움이 되셨나요? 도움이 되셨다면 구독 버튼 누르는 거 잊지 마세요. 그럼 안녕!